ইন্ডিয়ার মাঝে নাম্বার 1 সিমেন্ট অইলো গিয়া আল্ট্রাটেক সিমেন্ট। শুধু ইন্ডিয়ার মাঝে নায়, চায়না ছাড়া পুরা ওয়ার্ল্ডর মাঝে নাম্বার 1 সিমেন্ট অইলো গিয়া আল্ট্রাটেক সিমেন্ট। আপনারা গুগলো সার্চ মারলে পাইবা। আল্ট্রাটেক সিমেন্ট আগে আমরার বরাক ভ্যালিত, নর্থ ইস্টো মানে কুনু প্লান্ট আছলো না, শিলিগুড়িত আছলো। শিলিগুড়ি থাকি মাল আইয়া হামাইতো আমরার বরাক ভ্যালিত, নর্থ ইস্টো। তখন অনেকর কমপ্লেইন আছলো যে মালটা গুটি অইগেছে, সিমেন্টটা ঠান্ডা অইগেছে। এখন আপনাইন্তে দেখতে পাররা, নর্থ ইস্টর মাঝে মেঘালয় একটা প্লান্ট বওয়াইছে আল্ট্রাটেক সিমেন্টে, যেটা সিমেন্টো হাত দিলে বুঝা যায় এবো পুরা গরম। প্রথম গাড়ি লোড অইয়া আইছে আসিমগঞ্জ। আসিমগঞ্জ কার দোকানো আইছে, কুনখানো আইছে, লগে আউক্কা, আপনাইন্তরে আমি দেখাইয়া দিয়ার। দোকানদার ভাই অকলর উদ্দেশ্য করি কইয়ার, আপনাইন্তে যদি সাফ রেজাল্ট লইতা চাইন, আপনার দোকানো নিয়া আল্ট্রাটেক সিমেন্ট বেচিতা, কারে ধরিয়া নিতা, কিলা পাইতা, অউ দোকানর মাজনরে আপনাইন্তর লগে মিলাইয়া দিয়ার, আউক্কা আমার লগে। তো এখন আপনাইন্তে দেখতা পাইরা, আপনাইন্তরে লইয়া আইছি দোকানর মাজনর গেছে। তো আপনে কউক্কা যে আপনার গেছ থাকি ই সিমেন্ট ইগু যদি কেউ নিতা চাইন, হোলসেল কিলা পড়বো, রিটেল কিলা পড়বো, বা যদি সাব ডিলার কেউ নিতা চাইন, তে কিতা প্রসেসিং আছে বা কিতা আছে দেওয়া লাগবো, কুনু কাগজ দেওয়া লাগবো নি, না কিতা সিস্টেম কিগু, অগুতা আপনাইন্তে আমার ভিউয়ার্সরে বুঝাইয়া দিন। আসিমগঞ্জ গড়র মুখ হানিফাবাদ কইন আমার দোকান, দোকানর নাম নূর ট্রেডার্স। কেউ যদি চায় মেইন রোড থাকি আইন তে 200-250 মিটার আইলেউ ভিতরে পাই যিবা। আর আল্ট্রাটেক সিমেন্টর ডিলার আছি আমি। যদি কেউরর লাগে তে কুনু দোকানদারেও নিতা পারবা, কুনু অসুবিধা নাই। নিলে তান তানর সিস্টেম সব দোকানদাররও জানা আছে। আর কাস্টমার আইলেও তো কাস্টমারর লাগিও সব সিস্টেম জানা আছে, আইলে দেওয়া যাইবো, নিতা পারবা। আর বরাক ভ্যালির মাঝে প্রথম প্লান্ট থাকি নতুন মাল বনিয়া আইছে। আর বাকি আমার আল্ট্রাটেক কোম্পানির হেড আছইন স্যার, স্যারে কইবা কিলা আমরার সিস্টেমটা, গাড়ি নতুন আইলো কিলা আইলো না। সবাইকে নমস্কার, গুড ইভিনিং। আমি সুব্রত নাথ, territory sales head. আমরা আজকে অনেক প্রাউড ফিল করি, আমাদের প্লান্ট থেকে ফার্স্ট ট্রাক আসিমগঞ্জ, আমাদের ডিলার নূর ট্রেডার্সের এখানে আজকে এটা আসলো গাড়িটা। কোম্পানি নর্থ ইস্টের জন্য অনেক ফোকাস। আমাদের প্লান্ট সোনাপুরে, সোনাপুর থেকে আমরা ভায়া রেক আমরা মেটেরিয়াল সাপ্লাই করি এন্টায়ার নর্থ ইস্টে, বরাক ভ্যালিতে, ত্রিপুরা, মিজোরাম, এভরিওয়্যার, গুয়াহাটি, এভরি মার্কেটস। এটা আমাদের প্রথমবার আমাদের আরএন্ডবি প্লান্ট, যেটা মেঘালয় বরাপানিতে সিচুয়েটেড, ওই প্লান্ট থেকে এই ফার্স্ট ট্রাকটা আজকে আমাদের এখানে আসলো। তো অনেক প্রাউড ফিল আজকে করি আমরা যে আমরা ফার্স্ট প্লান্ট, আমাদের প্লান্ট থেকে আমাদের ফার্স্ট ট্রাক আমরা ডিসপ্যাচ করছি, তাকি আমাদের বরাক ভ্যালিতে every customer, consumer, dealers, retailers সবাই ফ্রেশ মেটেরিয়াল, গরম মেটেরিয়াল, যেটা সবসময় চাহিদা একটা থাকে। অ্যাকচুয়ালি সিমেন্টের লাইফ 3 মাস থাকে, 3 months shelf life. তো তারপরেও একটা রিকোয়ারমেন্ট থাকে যে না, আমাদের ফ্রেশ ফ্রেশ দরকার। তো আমাদের এই প্রসেসে আমরা আজকে এটা স্টার্ট করলাম। সেকেন্ড, এই যে ক্রাইসিস যেটা মার্কেটে চলছে because of railway restrictions, railway restrictions, outside থেকে প্লান্টসগুলি মেটেরিয়াল পাঠাইতে পারতেছে না রেস্ট্রিকশনসগুলি ইম্পোজ করার জন্য, সেই কারণে আমরা আরএন্ডবি থেকে আমরা ইনিশিয়েটিভ নিলাম যে আমরা লোকাল মার্কেটসগুলো আমরা যেমনি ফিড করতে পারি অ্যান্ড কাস্টমারদেরকে আমরা better quality, better প্রাইসে আমরা আপনাদেরকে ন্যাশনাল লেভেলের প্রোডাক্ট আপনাদেরকে দিতে পারি। আল্ট্রাটেক সিমেন্টের ব্যাপারে আপনারা সবাই নিশ্চয়ই জানেন যে ভারতের 1 নম্বর cement company and ওয়ার্ল্ডের 1 নম্বর সিমেন্ট প্রোডাকশন করার ক্ষমতা রাখে, number 1 brand UltraTech cement আমাদের ভারতের। আউটসাইড চায়না এটা দেশের, ওয়ার্ল্ডেরও নাম্বার 1 ব্র্যান্ড। তো এই ব্র্যান্ডটাকে আমরা আজকে কোশিশ করতেছি যে বরাক ভ্যালি যত customer, consumer, big projects, every প্রজেক্টসে আমরা যেরকম প্রমোট করতে পারি, আপনাদেরকে বেটার কোয়ালিটি। দেখেন, আমরা সিমেন্ট বেচাতেই আমাদের শেষ না, আমরা অ্যাকচুয়ালি ড্রিমস, স্বপ্ন বেচি। সবাই একটা বাড়ি বানায়, একটা স্বপ্ন দেখে বানায়, ওই স্বপ্নটাকে পুরা করে আল্ট্রাটেক সিমেন্ট। অনেক ধন্যবাদ, আপনারা আগেও অনেক সাপোর্ট করছেন অ্যান্ড হোপ করি যে এখনও আপনারা আপনাদের কন্টিনিউয়াস সাপোর্টটা রাখবেন। আমার একটা প্রশ্ন আপনার কাছে, আল্ট্রাটেক সিমেন্ট তো আমরার নর্থ ইস্টো আইবার 2-3 বছর অইছে, আগে কিন্তু আমরার north east market আপনারা ধরতা চাইছইন না। তখন প্রথম প্রথম আমরার নর্থ ইস্টো আইয়া ঢুকছে, তখন সিমেন্টর উপরে বেজান কমপ্লেইন আছলো, যেটা খুলাখুলি মাত, আপনে হয়তো খারাপ পাইবা আমারে, কিন্তু ইটা আমি আমার ভিউয়ার্সরে ক্লিয়ার করি দিতাম চাইয়ার। কিতার লাগি কমপ্লেইন আছলো যে সিমেন্টটা শিলিগুড়ি থাকি আইতো, আমরার নর্থ ইস্টর মাঝে কুনু ফ্যাক্টরি আছলো না, কুনু ইন্ডাস্ট্রি আছলো না। তো শিলিগুড়ি থাকি আইতে ট্রেনে আইতো, গাড়ি আইতো, প্রায় সময় আমরার মেঘালয় রাস্তা জাম থাকতো, তো সিমেন্টর মাঝে গুটি গুটি থাকতো, এই কমপ্লেইন আছলো। এখন কিতা ই কমপ্লেইন আবু আমরা ফেস করমু নি? না, এখন এটা আপনারা ফেস করবেন না। ইভেন কি রেলওয়ে থেকেও এই কমপ্লেইনটা এখন সর্ট আউট হয়ে গেছে। আমাদের অনেকগুলি ওয়্যারহাউস আমরা করে নিছি গোডাউনের মধ্যে। আমাদের অনেক গোডাউনসগুলি আছে, মালওয়াতে আছে, এখানে শালচাপড়াতে আছে, শিলচরে আছে আমাদের। তো আগে কি হইতো, সাপ্লাইটা যেহেতু কলকাতা প্লান্ট থেকে হইতো, আসার সময় রেস্ট্রিকশন থাকতো লামডিং সাইডে। রাস্তার মধ্যে যখন ট্রেনটা দাঁড়ায় যায়, তো বৃষ্টি ফিষ্টির জন্য কোনো সময় ওয়াগনসগুলির পজিশনগুলি ভালো থাকে না, সেই জায়গাতে ড্যামেজ হয়ে যেত সিমেন্ট। এখন আমরা এনশিওর করি, ভালোভাবে প্যাকেটিং করি, ব্যাগের প্যাকেটস আমরা চেঞ্জ করছি, সব আমাদের লেমিনেটেড ব্যাগস প্যাকেটগুলি আসে এখন। আগে আমাদের normal HDP bags ছিল, এখন লেমিনেটেড ব্যাগসগুলি আসে। তো এখন পার্সেন্টেজ অফ ড্যামেজটা কমে গেছে। আচ্ছা। সেকেন্ড, আমরা প্লান্ট থেকে ডিসপ্যাচ করার কারণে এখন সার্ভিসটা ইমপ্রুভ হইতেছে, অ্যান্ড এই যেটা লাম্পের যেটা ইস্যু, এটা এখন কমিয়ে গেছে। আচ্ছা, আর একটা প্রশ্ন আমার আপনার কাছে, যে আমরা যে লোকাল যেটা ব্র্যান্ড আছে, নর্থ ইস্টর যেটা সিমেন্ট ব্র্যান্ড আছে, তারার নাম আমি লইয়ার না, এই সিমেন্টর মাঝে যদি ছয় বালতি সিমেন্ট হয়, আল্ট্রাটেক্সো সাত বালতি সিমেন্ট কেনে হয়, ওটা আপনে আমারে কইন। দেখেন, ব্যাগ তো 50 কেজি, হ্যাঁ, সব কোম্পানিরই 50 কেজি। তো বালতি দি মাপিলে এক বালতি কেনে বেশ এটা হয়? দেখেন, সিমেন্টের কাজ হয় অ্যাকচুয়ালি ভলিউমে, আমরা কাজ করি ভলিউমে হয়, আমরা কেজিতে কাজ হয় না। আমাদের যে কোনো বড় কনস্ট্রাকশনে যখন কাজ হয়, তো এটা ডিজাইন মিক্স যখন কাজ হয়, এটা আমরা ভলিউমে কাজ করি। তো সিম্পল জিনিস, আপনি যদি একটা 1 কিলো, সে একটা 1 লিটারের, এটা হলো একটা 1 লিটারের রঙের ডিব্বা। রঙের ডিব্বা। এখানে আপনি যদি আটা ওয়েট আপনি যদি এখানে ঢালেন, তো এটা যেটা যে সে এখানে আপনি 1 কেজি আটা নিছেন, এখানে ঢালছেন, এটা জায়গা হয়ে গেছে। আপনি যদি ময়দা যদি ঢালেন, এটার মধ্যে জায়গা হইব না। রিজনটা কি? ময়দা অনেক ফাইন, ফাইননেসটা অনেক বেশি। তো আমাদের যেটা টেকনোলজি আমরা যেটা ইউজ করি, ওই টেকনোলজিতে আমাদের ফাইননেসটা অনেক হাই। তো বাই ভলিউম আমাদের কোয়ান্টিটিটা বেশি থাকে, বাই ভলিউম। মানে আপনার মাথা থাকি আমি ওখান বুঝতাম পারছি, যেহেতু আমি সিলেটি মানুষ, আমার সিলেটি মাতিতে আমার লাগে, আমার ভিউয়ার্সও সিলেটি, তাইন তাইন বুঝতে সুবিধা হইব। সিমেন্টটা আলটিমেটলি পাথর থাকি বনে। এক একটা কোম্পানির এক একটা কেমিক্যাল আছে, ওটা ডালইন। কিন্তু আপনারা পাথরটারে বেশি করি পিছইন, পিছার কারণে এটা পাউডার বেশি হয়ে যায়। গ্রাইন্ডিংটা বেশি হয়। আপনি দেখেন, আপনি যদি 1 কিলো ময়দা আর আটা যদি নেন, ওয়েটে তো সেম। ওয়েটে সেম। বাট আপনি কিন্তু ময়দার ডুঙ্গাটা একটু বড় থাকে। হ্যাঁ, এখানে জায়গা হইব না, না? না, এটা হইতো যদি 1 কিলো, 1 লিটারের যেটা ডাব্বা, এটার মধ্যে ওয়েট জায়গা হইব। তো ভিউয়ার্স, আপনারা বুঝতে পারছেন নি? আমি যেটা বুঝবার ফাইননেস, ফাইননেসটা। জি। ফাইননেস অনেক হাই, ফাইননেস যত বেশি হাই থাকবো, ভলিউমে আপনি কোয়ান্টিটিটা বেশি পাইতেছেন। তো ভিউয়ার্স, আমি আরো কিছু আল্ট্রাটেক সিমেন্টর ব্যাপারে জানি, যেটা আপনাদের লগে শেয়ার করতাম চাইয়ার। 100 ব্যাগর ডালাই যদি কোনো মেস্তরিও কইন আপনার ই সেলেবো 100 ব্যাগর ডালাই লাগবো, তে আপনে আল্ট্রাটেক সিমেন্ট 90 ব্যাগ নিবা, ও সেম 90 ব্যাগে 100 ব্যাগর কাম করি লিবো। কারণ ইগুর মাঝে সিমেন্ট যেগু ইগু পুরা মানে পাউডার, এমনভাবে পাউডার আরি, যেটা আমি আগেও কইছি আপনাইন্তরে, এখন আবারও কইয়ার, অন্য সিমেন্ট যেটা আছে, লোকাল ব্র্যান্ডর যেটা সিমেন্ট আছে, যদি ছয় বালতি হয়, আল্ট্রাটেক সাত বালতি হইব। আপনে আমার মাথার উপরে বিশ্বাস করবা না, এক ব্যাগ সিমেন্ট নিয়া আপনে ট্রাই করি লিবা। Technical support, technical engineers আমাদের কন্টিনিউয়াস 24x7 থাকে। যখনই ঢালাই হয় এরকম, যখনই টেকনিক্যাল রিলেটেড অ্যাক্টিভিটিতে আপনারা ভিউয়ার্সদেরকে রিকোয়েস্ট থাকবো, আপনারা আমাদের সার্ভিসটা নেবেন, টেকনিক্যাল গাইডেন্সে কাজটা করবেন। টেকনিক্যাল গাইডেন্সের উপরে যখন স্পেসিফিকেশন ইউজ করে যে কোনো কাজ যদি হয়, মানে আপনে ওটা বেটার হয়, সার্ভিসটা বেটার থাকবো, কোয়ালিটি বেটার থাকবো, কাজটা ভালো হইব। মানে আপনে ওটা বুঝাইতা চাইতরা ভিউয়ার্সরে, যদি আপনে 100 ব্যাগর ডালাই দেইন, আল্ট্রাটেক সিমেন্ট থাকি ইঞ্জিনিয়ার আইবা লগে হেল্প করবা, আপনার কিতা কতক্ষণ গাইডেন্স করা লাগে, সবটা আপনারা কোম্পানি করবা। এই সুযোগ সুবিধা আপনে কিতা লাগি ছাড়তা? আপনে একটা স্বপ্নর ঘর বানাইতা, যে ঘর একবার বানানির পরে কমসে কম 60 থাকি 70 বছর ইগুর মাঝে আপনে থাকতা, নিশ্চিন্তে ঘুমাইতা আপনার হুরুতা মুরুতা লইয়া। আর এরকম যদি সুবিধা পাইন, তে আপনে কিতা লাগি হাতছাড়া করতা? ওটার লাগি একটু চিন্তা করইন আর তাড়াতাড়ি আল্ট্রাটেক সিমেন্ট মুখা আইন।